ในบทเรียนนี้เราจะมาเรียนรู้เกี่ยวกับรองเท้าแตะกันค่ะคำว่าซึนลีพอในภาษาเกาหลีหมายถึงรองเท้าแตะค่ะซึ่งหมายถึงรองเท้าสำหรับสวมใส่ภายในอาคารที่มีน้ำหนักเบาและสวมใส่สบายใส่และถอดได้ง่ายมักใช้ที่บ้านหรือในสถานที่ในร่มแบบสบายๆค่ะมีรองเท้าแตะค่ะ슬리퍼가 있어요. 슬리퍼가 있어요. 슬리퍼가 있어요. รองเท้าแตะสวยค่ะ 슬리퍼가 예뻐요. 슬리퍼가 예뻐요. 슬리퍼가 예뻐요. ฉันสวมรองเท้าแตะค่ะ 슬리퍼를 신어요. 슬리퍼를 신어요. 슬리퍼를 신어요. ฉันถอดรองเท้าแตะค่ะ 슬리퍼를 벗어요. 슬리퍼를 벗어요. 슬리퍼를 벗어요. มันคือรองเท้าแตะสีน้ำเงินค่ะ 파란 슬리퍼예요. 파란 슬리퍼예요. 파란 슬리퍼예요. มันคือรองเท้าแตะคู่เล็กค่ะ 작은 슬리퍼예요. 작은 슬리퍼예요. 작은 슬리퍼예요. มันคือรองเท้าแตะคู่ใหญ่ค่ะ 큰 슬리퍼예요. 큰 슬리퍼예요. 큰 슬리퍼예요. มันคือรองเท้าแตะที่ใส่สบายค่ะ 편한 슬리퍼예요. 편한 슬리퍼예요. 편한 슬리퍼예요. รองเท้าแตะราคาถูกค่ะ 슬리퍼가 싸요. 슬리퍼가 싸요. 슬리퍼가 싸요. ฉันซื้อรองเท้าแตะค่ะ 슬리퍼를 사요. 슬리퍼를 사요. 슬리퍼를 사요. ฉันใส่พวกมันที่บ้านค่ะ 집에서 신어요. 집에서 신어요. 집에서 신어요. รองเท้าแตะอยู่นี่ค่ะ 여기 슬리퍼가 있어요. 여기 슬리퍼가 있어요. 여기 슬리퍼가 있어요. ขอรองเท้าแตะสีแดงหน่อยค่ะ 빨간 슬리퍼 주세요. 빨간 슬리퍼 주세요. 빨간 슬리퍼 주세요. รองเท้าแตะน่ารักค่ะ 슬리퍼가 귀여워요. 슬리퍼가 귀여워요. 슬리퍼가 귀여워요. มันคือรองเท้าแตะคู่ใหม่ค่ะ 새 슬리퍼예요. 새 슬리퍼예요. 새 슬리퍼예요. ฉันกำลังตามหารองเท้าแตะค่ะ 슬리퍼를 찾아요. 슬리퍼를 찾아요. 슬리퍼를 찾아요. ฉันชอบรองเท้าแตะคู่นี้ค่ะ 이 슬리퍼 좋아요. 이 슬리퍼 좋아요. 이 슬리퍼 좋아요. 슬리퍼가 많아요. 슬리퍼가 많아요. 슬리퍼가 많아요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับเสื่อกันครับ
매트, แมทึหมายถึงเสื่อในภาษาเกาหลีซึ่งหมายถึงวัสดุปูพื้นหรือพื้นผิวที่มีความนุ่มที่ใช้สำหรับการออกกำลังกาย ความสบายหรือการป้องกันโดยมักจะทับศัพท์มาจากคำภาษาอังกฤษว่า mat มีเสื่ออยู่ 매트가 있어요. 매트가 있어요. 매트가 있어요. มันคือเสื่อโยคะ 요가 매트예요. 요가 매트예요. 요가 매트예요. เสื่อนี้นุ่มนิ่ม 매트가 푹신해요. 매트가 푹신해요. 매트가 푹신해요. มันคือเสื่อสีน้ำเงิน 파란 매트예요. 파란 매트예요. 파란 매트예요. ฉันปูเสื่อ 매트를 깔아요. 매트를 깔아요. 매트를 깔아요. ฉันออกกำลังกายบนเสื่อ 매트에서 운동해요. 매트에서 운동해요. 매트에서 운동해요. ฉันซื้อเสื่อมา 매트를 샀어요. 매트를 샀어요. 매트를 샀어요. เสื่อผืนใหญ่ 매트가 커요. 매트가 커요. 매트가 커요. ฉันเช็ดเสื่อ 매트를 닦아요. 매트를 닦아요. 매트를 닦아요. ฉันนอนบนเสื่อ 매트 위에서 자요. 매트 위에서 자요. 매트 위에서 자요. ฉันพับเสื่อ 매트를 접어요. 매트를 접어요. 매트를 접어요. มันคือเสื่อที่สวยงาม 예쁜 매트예요. 예쁜 매트예요. 예쁜 매트예요. เสื่อมันลื่น 매트가 미끄러워요. 매트가 미끄러워요. 매트가 미끄러워요. ฉันต้องการเสื่อ 매트가 필요해요. 매트가 필요해요. 매트가 필요해요. มันคือเสื่อผืนใหม่ 새 매트예요. 새 매트예요. 새 매트예요. เสื่อมันหนัก 매트가 무거워요. 매트가 무거워요. 매트가 무거워요. ฉันเก็บเสื่อ 매트를 치워요. 매트를 치워요. 매트를 치워요. เสื่อราคาแพง 매트가 비싸요. 매트가 비싸요. 매트가 비싸요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับไม้แขวนเสื้อกันครับ 옷걸이, หมายถึงไม้แขวนเสื้อในภาษาเกาหลีซึ่งหมายถึงโครงหรือตะขอที่มีรูปทรงโค้งมนคล้ายหัวไหล่ใช้สำหรับแขวนเสื้อผ้าเพื่อให้เสื้อผ้าคงรูปทรงและเป็นระเบียบเรียบร้อย มีไม้แขวนเสื้ออยู่ครับ 옷걸이가 있어요. 옷걸이가 있어요.
옷걸이가 있어요. ฉันซื้อไม้แขวนเสื้อ 옷걸이를 사요. 옷걸이를 사요. 옷걸이를 사요. ไม้แขวนเสื้อสวยครับ 옷걸이가 예뻐요. 옷걸이가 예뻐요. 옷걸이가 예뻐요. ฉันต้องการไม้แขวนเสื้อ 옷걸이가 필요해요. 옷걸이가 필요해요. 옷걸이가 필요해요. มีไม้แขวนเสื้อเยอะเลยครับ 옷걸이가 많아요. 옷걸이가 많아요. 옷걸이가 많아요. ฉันหยิบไม้แขวนเสื้อ 옷걸이를 잡아요. 옷걸이를 잡아요. 옷걸이를 잡아요. มันคือไม้แขวนเสื้อไม้ครับ 나무 옷걸이에요. 나무 옷걸이에요. 나무 옷걸이에요. มันคือไม้แขวนเสื้อพลาสติกครับ 플라스틱 옷걸이에요. 플라스틱 옷걸이에요. 플라스틱 옷걸이에요. แขวนไว้บนไม้แขวนเสื้อครับ 옷걸이에 걸어요. 옷걸이에 걸어요. 옷걸이에 걸어요. ไม้แขวนเสื้อมีขนาดเล็กครับ 옷걸이가 작아요. 옷걸이가 작아요. 옷걸이가 작아요. ไม้แขวนเสื้อมีขนาดใหญ่ครับ 옷걸이가 커요. 옷걸이가 커요. 옷걸이가 커요. ฉันหาไม้แขวนเสื้อครับ 옷걸이를 찾아요. 옷걸이를 찾아요. 옷걸이를 찾아요. กรุณาขอไม้แขวนเสื้อให้หน่อยครับ 옷걸이를 주세요. 옷걸이를 주세요. 옷걸이를 주세요. มันคือไม้แขวนเสื้อสีขาวครับ 하얀 옷걸이에요. 하얀 옷걸이에요. 하얀 옷걸이에요. ไม้แขวนเสื้อแข็งแรงดีครับ 옷걸이가 튼튼해요. 옷걸이가 튼튼해요. 옷걸이가 튼튼해요. ไม้แขวนเสื้อมีน้ำหนักเบาครับ 옷걸이가 가벼워요. 옷걸이가 가벼워요. 옷걸이가 가벼워요. ฉันจัดระเบียบไม้แขวนเสื้อครับ 옷걸이를 정리해요. 옷걸이를 정리해요. 옷걸이를 정리해요. ไม้แขวนเสื้อไม่เพียงพอครับ 옷걸이가 부족해요. 옷걸이가 부족해요. 옷걸이가 부족해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับถังขยะ 휴지통, หมายถึงถังขยะในภาษาเกาหลีหมายถึงภาชนะที่ใช้สำหรับใส่ของเสียหรือกระดาษ มักจะวางไว้ในบ้านสำนักงานและตามท้องถนนเพื่อให้สภาพแวดล้อมเป็นระเบียบเรียบร้อย ถังขยะใบใหญ่ 휴지통이 커요. 휴지통이 커요. 휴지통이 커요. ถังขยะใบเล็ก 휴지통이 작아요. 휴지통이 작아요.
휴지통이 작아요. เทขยะออกจากถังขยะ 휴지통을 비워요. 휴지통을 비워요. 휴지통을 비워요. ทิ้งมันลงในถังขยะ 휴지통에 버려요. 휴지통에 버려요. 휴지통에 버려요. ถังขยะสะอาด 휴지통이 깨끗해요. 휴지통이 깨끗해요. 휴지통이 깨끗해요. ถังขยะสกปรก 휴지통이 더러워요. 휴지통이 더러워요. 휴지통이 더러워요. ถังขยะอยู่ที่นี่ 휴지통이 여기 있어요. 휴지통이 여기 있어요. 휴지통이 여기 있어요. ถังขยะอยู่ที่นั่น 휴지통이 저기 있어요. 휴지통이 저기 있어요. 휴지통이 저기 있어요. มองหาถังขยะ 휴지통을 찾아요. 휴지통을 찾아요. 휴지통을 찾아요. มันคือถังขยะใบใหม่ 새 휴지통이에요. 새 휴지통이에요. 새 휴지통이에요. มันคือถังขยะสีน้ำเงิน 파란 휴지통이에요. 파란 휴지통이에요. 파란 휴지통이에요. ถังขยะเต็มแล้ว 휴지통이 찼어요. 휴지통이 찼어요. 휴지통이 찼어요. ถังขยะว่างเปล่า 휴지통이 비었어요. 휴지통이 비었어요. 휴지통이 비었어요. มันคือถังขยะที่สวย 예쁜 휴지통이에요. 예쁜 휴지통이에요. 예쁜 휴지통이에요. มันคือถังขยะในห้องนั่งเล่น 거실 휴지통이에요. 거실 휴지통이에요. 거실 휴지통이에요. มันคือถังขยะในห้องครัว 주방 휴지통이에요. 주방 휴지통이에요. 주방 휴지통이에요. มันคือถังขยะของโรงเรียน 학교 휴지통이에요. 학교 휴지통이에요. 학교 휴지통이에요. เช็ดถังขยะ 휴지통을 닦아요. 휴지통을 닦아요. 휴지통을 닦아요. ในบทเรียนนี้เราจะเรียนรู้เกี่ยวกับไม้กวาดกันค่ะ 빗자루, พิจารูในภาษาเกาหลีหมายถึงไม้กวาดค่ะ ซึ่งหมายถึงอุปกรณ์ที่ทำจากขนแปรงหรือกิ่งไม้ติดกับด้ามจับยาว ใช้สำหรับกวาดสิ่งสกปรกและฝุ่นออกจากพื้นหรือพื้นดิน มีไม้กวาดอยู่ 빗자루가 있어요. 빗자루가 있어요. 빗자루가 있어요. มันคือไม้กวาดอันใหญ่ 큰 빗자루예요. 큰 빗자루예요. 큰 빗자루예요. จับไม้กวาด 빗자루를 잡아요. 빗자루를 잡아요.
빗자루를 잡아요. กวาดด้วยไม้กวาด 빗자루로 쓸어요. 빗자루로 쓸어요. 빗자루로 쓸어요. มันคือไม้กวาดเก่า 낡은 빗자루예요. 낡은 빗자루예요. 낡은 빗자루예요. มันคือไม้กวาดใหม่ 새 빗자루예요. 새 빗자루예요. 새 빗자루예요. มีไม้กวาดอยู่ในห้อง 방에 빗자루가 있어요. 방에 빗자루가 있어요. 방에 빗자루가 있어요. ไม้กวาดอันยาว 빗자루가 길어요. 빗자루가 길어요. 빗자루가 길어요. ซื้อไม้กวาด 빗자루를 사요. 빗자루를 사요. 빗자루를 사요. ไม้กวาดหนัก 빗자루가 무거워요. 빗자루가 무거워요. 빗자루가 무거워요. มันคือไม้กวาดอันเล็ก 작은 빗자루예요. 작은 빗자루예요. 작은 빗자루예요. เอาไม้กวาดมา 빗자루를 가져와요. 빗자루를 가져와요. 빗자루를 가져와요. ไม้กวาดสวย 빗자루가 예뻐요. 빗자루가 예뻐요. 빗자루가 예뻐요. กวาดลานบ้านด้วยไม้กวาด 빗자루로 마당을 쓸어요. 빗자루로 마당을 쓸어요. 빗자루로 마당을 쓸어요. ฉันต้องการไม้กวาด 빗자루가 필요해요. 빗자루가 필요해요. 빗자루가 필요해요. มันคือไม้กวาดสีเหลือง 노란 빗자루예요. 노란 빗자루예요. 노란 빗자루예요. ไม้กวาดเบา 빗자루가 가벼워요. 빗자루가 가벼워요. 빗자루가 가벼워요. จัดเก็บไม้กวาด 빗자루를 정리해요. 빗자루를 정리해요. 빗자루를 정리해요. ในบทเรียนนี้เราจะเรียนเกี่ยวกับผ้าขี้ริ้วกันค่ะ คอนเล 걸레, หมายถึงผ้าขี้ริ้วในภาษาเกาหลีซึ่งหมายถึงชิ้นส่วนของผ้าหรือเศษผ้าที่ใช้สำหรับเช็ดพื้น เฟอร์นิเจอร์หรือทำความสะอาดของเหลวที่หกโดยเฉพาะเพื่อให้พื้นที่นั้นเป็นระเบียบและสะอาด มีผ้าขี้ริ้วอยู่ค่ะ 걸레가 있어요. 걸레가 있어요. 걸레가 있어요. เอาผ้าขี้ริ้วมาค่ะ 걸레를 가져와요. 걸레를 가져와요. 걸레를 가져와요. เช็ดด้วยผ้าขี้ริ้วค่ะ 걸레로 닦아요. 걸레로 닦아요. 걸레로 닦아요. เช็ดพื้นด้วยผ้าขี้ริ้วค่ะ 바닥을 걸레로 닦아요. 바닥을 걸레로 닦아요. 바닥을 걸레로 닦아요.
มันคือผ้าที่สะอาดค่ะ 깨끗한 걸레예요. 깨끗한 걸레예요. 깨끗한 걸레예요. มันคือผ้าที่สกปรกค่ะ 더러운 걸레예요. 더러운 걸레예요. 더러운 걸레예요. ซักผ้าขี้ริ้วค่ะ 걸레를 빨아요. 걸레를 빨아요. 걸레를 빨아요. ผ้าเปียกค่ะ 걸레가 젖었어요. 걸레가 젖었어요. 걸레가 젖었어요. บิดผ้าค่ะ 걸레를 짜요. 걸레를 짜요. 걸레를 짜요. ตากผ้าขี้ริ้วให้แห้งค่ะ 걸레를 말려요. 걸레를 말려요. 걸레를 말려요. ซื้อผ้าขี้ริ้วผืนใหม่ค่ะ 새 걸레를 사요. 새 걸레를 사요. 새 걸레를 사요. ฉันต้องการผ้าขี้ริ้วค่ะ 걸레가 필요해요. 걸레가 필요해요. 걸레가 필요해요. เช็ดโต๊ะด้วยผ้าค่ะ 책상을 걸레로 닦아요. 책상을 걸레로 닦아요. 책상을 걸레로 닦아요. ผ้าขี้ริ้วอยู่นี่ค่ะ 여기 걸레 있어요. 여기 걸레 있어요. 여기 걸레 있어요. หาผ้าขี้ริ้วค่ะ 걸레를 찾아요. 걸레를 찾아요. 걸레를 찾아요. มันคือผ้าขี้ริ้วสีฟ้าค่ะ 파란색 걸레예요. 파란색 걸레예요. 파란색 걸레예요. ทิ้งผ้าไปค่ะ 걸레를 버려요. 걸레를 버려요. 걸레를 버려요. ทำความสะอาดด้วยผ้าขี้ริ้วค่ะ 걸레로 청소해요. 걸레로 청소해요. 걸레로 청소해요. รองเท้าสำหรับใส่ในบ้านเรียกว่าอะไร คำตอบคือ 슬리퍼. 슬리퍼. สิ่งที่ใช้ปูพื้นเวลาเล่นโยคะคืออะไร คำตอบคือ 매트. 매트. อุปกรณ์สำหรับแขวนเสื้อผ้าคืออะไร คำตอบคือ 옷걸이. 옷걸이. ถังสำหรับทิ้งขยะเรียกว่าอะไร คำตอบคือ 휴지통. 휴지통. อุปกรณ์ที่ใช้คู่กับที่ตักผงคืออะไร คำตอบคือ 빗자루. 빗자루. ผ้าที่ใช้สำหรับเช็ดพื้นเรียกว่าอะไร คำตอบคือ 걸레. 걸레.